안녕하세요 반갑습니다 저 가수 오키입니다 이번에 내놓은 신곡이요 16년 만에 내놓은 건데요 이 곡은 아주 굉장히 밝고 활발하고 경쾌한 그런 곡인데요 우리 중년들을 대변해주는 곡입니다 제가 이 신곡을 내놓고 요즘 조금 활동이 바빠졌어요 여기저기서 오라는 곳이 많아서 방송도 많이 하고 또 행사하면서 직접 여러분들을 찾아뵙고 있습니다 추석 명절을 맞이해서요 저희 부모님들도 생각이 나는데 저희 부모님들은 다 이제 하늘나라에 가셨어요 저희 부모님들 고향은 북한이에요 그래서 저희들은 실향민인데 저부터는 이제 부산으로 피난을 와서 낳았습니다 근데 지방에 친척분들이 없어요 부산에만 우리 저희 삼촌이 한 분 살아계시고 여러분들도 잘 아시다시피 제 룸메이트가 세계 챔피언 홍수환 씨 아닙니까 우리 홍수환 씨도 지금 아주 잘 지내고 있습니다 베트남 정부하고 계약을 맺었어요 세계 챔피언을 만들어 달라고 그래서 요즘 한 달에 한 보름 이상을 베트남에 가서 살고 있습니다 저희들도 기러기 집안이 됐어요 그리고 저도 이제 이 신곡으로 인해서 열심히 이곳저곳에서 초청을 해줘서 열심히 활동하고 있습니다 여러분 이 인생열차 많이 사랑해 주시고요 또 저가 필요한 곳은 불러주세요 어디든지 달려가겠습니다 인생열차 한번 들어 보세요 안녕하세요 인생열차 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 바닥을 치고 가슴치다 박수치고 울고 웃는 인생열차 잘나간다 뽐내지 마라 못나간다 기죽지 마라 너나 없이 빈손으로 왔다 가는 인생열차 흔들흔들 비틀비틀 구비구비길 올라가면 내려오는 인생이란 길 특별할 거 없더라 영원한 거 없더라 밤만 보고 달려라 인생열차야 인생열차야 어떤 날은 첫차 타고 어떤 날은 막차를 타고 가슴치다 박수치고 울고 웃는 인생열차 잘나간다 뽐내지 마라 못나간다 기죽지 마라 너나 없이 빈손으로 왔다 가는 인생열차 불퉁불퉁 빙글빙글 돌고 도는 길 올라가면 내려오는 인생이란 길 특별할 거 없더라 영원한 거 없더라 밤만 보고 달려라 인생열차야 밤만 보고 달려라 인생열차야 경기도야 은생열차 named ori tim kalo Stroke 그리시 당면 Но